যাচ্ছিলাম, মনে হয় আমাদের সান্তালি মিডিয়ামে প্রশ্নটা আসবে। আমরাও যোগাযোগ করছিলাম সবাই মিলে। আমাদের আগের বছরও 11-এ এরকম এসছিল, বাংলাতে এসছিল, বাংলাতে, হিন্দিতে আর ইংলিশে। কিন্তু আমরা এটাও মেনে নিয়েছিলাম যে স্যাররাও আমাদেরকে সাহায্য করেছিলেন, বুঝিয়ে দিয়েছিলেন, সেটাও লিখতে পেরেছিলাম। তারপরে আমরা ভাবছিলাম যে ᱱᱤᱛ ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱨᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱥᱠᱩᱞ ᱠᱚᱨᱮ ᱜᱮ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱱᱤᱛᱚᱜ ᱦᱟᱞᱮ ᱜᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱢᱟᱫᱽᱫᱷᱚᱢᱤᱠ ᱥᱮ ᱮᱢᱯᱤ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱯᱟᱨᱚᱢ ᱟᱠᱟᱱᱟ, ᱚᱱᱟᱨᱮ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱡᱟᱦᱟᱸ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱯᱟᱲᱦᱟᱜ ᱠᱟᱱᱟ, ᱱᱩᱠᱩ ᱠᱚ ᱮᱠᱡᱟᱢ ᱠᱚ ᱮᱢ ᱟᱠᱟᱫᱟ ᱠᱚ᱾ ᱟᱨ ᱚᱱᱟ ᱢᱟᱫᱽᱫᱷᱚᱢᱤᱠ ᱮᱠᱡᱟᱢ ᱦᱚᱸ ᱟᱹᱰᱤ ᱱᱟᱭ ᱱᱟᱯᱟᱭ ᱛᱮ ᱯᱟᱨᱚᱢ ᱟᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱠᱚ ᱯᱟᱲᱦᱟᱜ ᱠᱟᱱᱟ, ᱱᱩᱠᱩ ᱠᱚ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛᱚᱜ ᱦᱟᱞᱮ ᱜᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ HS ᱥᱮ ᱩᱪᱪᱚ ᱢᱟᱫᱽᱫᱷᱚᱢᱤᱠ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ, ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱱᱤᱛᱚᱜ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱠᱚ ᱯᱟᱲᱦᱟᱜ ᱠᱟᱱᱟ, ᱱᱩᱠᱩ ᱦᱚᱸ HS ᱥᱮ ᱦᱟᱭᱟᱨ ᱥᱮᱠᱮᱱᱰᱟᱨᱤ ᱮᱠᱡᱟᱢ ᱠᱚ ᱮᱢ ᱮᱫᱟ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱪᱟᱞᱟᱣᱮᱱ 21 ᱢᱟᱨᱪ ᱦᱤᱞᱳᱜ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱯᱟᱲᱦᱟᱜ ᱠᱟᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱟᱹᱰᱤ ᱢᱩᱥᱠᱤᱞ ᱥᱮ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱨᱮᱠᱚ ᱯᱟᱲᱟᱣ ᱠᱟᱱᱟ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱱᱤᱛᱚᱜ ᱧᱮᱞ ᱧᱟᱢ ᱮᱱᱟ᱾ ᱵᱟᱝᱢᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱱᱤᱛᱚᱜ ᱯᱚᱪᱷᱤᱢ ᱢᱮᱫᱤᱱᱤᱯᱩᱨ ᱡᱮᱞᱟ ᱨᱮᱱᱟᱜ ᱱᱤᱠᱩᱲᱥᱤᱱᱤ ᱦᱟᱭ ᱥᱠᱩᱞ ᱨᱮ 16 ᱜᱚᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱯᱚᱨᱤᱵᱮᱥ ᱵᱤᱫᱽᱫᱟ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱮᱠᱡᱟᱢ ᱨᱮ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱯᱟᱲᱦᱟᱜ ᱠᱟᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱫᱚ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱦᱚᱞ ᱨᱮ ᱵᱟᱝᱞᱟ ᱢᱤᱰᱤᱭᱟᱢ ᱥᱮ ᱵᱟᱝᱞᱟ ᱟᱠᱷᱚᱨ ᱛᱮ ᱠᱚᱥᱪᱮᱱ ᱥᱮ ᱠᱩᱠᱞᱤ ᱥᱟᱠᱟᱢ ᱠᱚ ᱧᱟᱢ ᱠᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱥᱟᱨᱟ ᱵᱚᱪᱷᱚᱨ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱨᱮ ᱚᱞᱪᱤᱠᱤ ᱟᱠᱷᱚᱨ ᱛᱮ ᱯᱟᱲᱦᱟᱣ ᱠᱟᱱᱟ ᱠᱚ ᱟᱨ ᱩᱱᱠᱩ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱦᱚᱞ ᱨᱮ ᱵᱟᱝᱞᱟ ᱢᱤᱰᱤᱭᱟᱢ ᱥᱮ ᱵᱟᱝᱞᱟ ᱟᱠᱷᱚᱨ ᱛᱮ ᱠᱩᱠᱞᱤ ᱥᱟᱠᱟᱢ ᱥᱮ ᱠᱚᱥᱪᱮᱱ ᱠᱚ ᱧᱮᱞ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱦᱟᱦᱟᱲᱟᱜ ᱠᱚ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱚᱱᱟ HS ᱯᱚᱨᱤᱠᱠᱷᱟ ᱨᱮ ᱩᱱᱠᱩ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ ᱫᱚ ᱵᱟᱝ ᱠᱚ ᱚᱞ ᱫᱟᱲᱮ ᱠᱟᱣᱫᱟ, ᱪᱮᱫᱟᱜ ᱥᱮ ᱠᱩᱠᱞᱤ ᱥᱟᱠᱟᱢ ᱯᱟᱲᱦᱟᱣ ᱜᱮ ᱵᱟᱠᱚ ᱯᱟᱲᱦᱟᱣ ᱫᱟᱲᱮ ᱠᱟᱣᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱥᱟᱫᱟ ᱠᱷᱟᱛᱟ ᱜᱮ ᱡᱚᱢᱟ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱫᱚᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱱᱤᱠᱩᱲᱥᱤᱱᱤ ᱦᱟᱭ ᱥᱠᱩᱞ ᱨᱮᱱ ᱢᱟᱪᱮᱫ ᱠᱚ ᱥᱟᱶᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱥᱟᱶᱛᱮ ᱜᱟᱨᱡᱮᱱ ᱠᱚ ᱰᱤᱮᱢ ᱥᱟᱦᱮᱵ ᱜᱷᱮᱨᱟᱣ ᱠᱟᱛᱮ ᱥᱮ ᱰᱤᱮᱢ ᱥᱟᱦᱮᱵ ᱥᱟᱶ ᱨᱚᱯᱚᱲ ᱧᱟᱯᱟᱢ ᱠᱟᱛᱮ ᱪᱮᱫ ᱠᱚ ᱞᱟᱹᱭ ᱠᱮᱫᱟ, ᱫᱮᱞᱟᱝ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱜᱮ ᱢᱤᱫ ᱡᱷᱚᱞᱚᱠ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ নাম কি আছে বলুন। জিতেন মুর্মু, নিকুড়সিনি। আপনি আসুন, আপনি আসুন। আপনি আসুন, আপনি তো লিডার আছেন, বলুন কি সমস্যা আছে, বলুন। কি হয়েছে? হ্যাঁ, আজকে কি পেপার ছিল? এনভায়রনমেন্টাল স্টাডিজ ছিল। আপনার কি বক্তব্য আছে, বলুন, কি বলতে চান? ᱞᱟᱹᱭ ᱢᱮ᱾ ᱡᱳᱨ ᱧᱚᱜ ᱛᱮ ᱞᱟᱹᱭ ᱢᱮ, ᱢᱟᱹᱭ᱾ আচ্ছা, এর আগে কি এরকম হয়েছে? এরকম আপনার সান্তালি মিডিয়ামে কোশ্চেন পেপার আসতো? এটা প্রথমবার এরকম হয়েছে? আচ্ছা, এর আগে কি সান্তালি মিডিয়াম কোশ্চেন পেপার আসতো? হ্যাঁ, এটা প্রথমবার এরকম হয়েছে। আচ্ছা, এই একটা রিপোর্ট আমাকে দিয়ে দাও, ঠিক আছে? আগামীকাল একটা চিঠি করে দাও। চিঠি করতে পারবেন তো? হ্যাঁ, চিঠি আপনি বিডিও সাহেবকে দিয়ে দাও, আমি দেখছি। আগামীকাল আমি মিটিং ডাকছি, ঠিক আছে? দেখছি কি করা। পরবর্তী পরীক্ষাগুলো কি? আমি দেখছি তো, এখন তো এটা কি ডিসিশন এখানে করা যাবে? এখানে তো ডিসিশন করা যাবে না। তো আমাকে প্রথমে দেখতে হবে কি নিয়ম আছে, কি প্রসেস আছে, আমি ঠিক করে দেবো। আমরা মাস্টার মশাই কোথায় আছে? মাস্টার মশাই কোথায় আছে? হ্যাঁ, বলুন কি সমস্যা আছে? আমরা 11-এ যখন পরীক্ষাটা হয়েছিল, সেই সময় এই সমস্যাটাই হয়েছিল। হ্যাঁ। আমরা জেনেন্দিয়ার এইচএস কাউন্সিলের সঙ্গে যোগাযোগ করি। হ্যাঁ। হায়ার সেকেন্ডারি ডেপুটি সেক্রেটারি যিনি ছিলেন, তাপস মুখোপাধ্যায়ের সঙ্গে কথা বলি। হ্যাঁ। তখন উনি বলেন বই প্রিন্ট হয়নি, কোশ্চেনও প্রিন্ট করা সম্ভব হয়নি। ঠিক। আমরা সেইটা সমস্যা সমাধান করার জন্য আমরা অলরেডি 2022 সালেই রিটেন, ঠিক, আমরা এইচএস কাউন্সিলকেও জানিয়েছি, ঠিক, আমরা তৎকালীন ডিএম সাহেবকেও জানিয়েছি, ডিআই সাহেবকেও জানিয়েছি, কিন্তু তারপরেও এবারে প্রশ্নপত্র এটা হয়েছে। এরকম হয়েছে, তো আমি দেখছি। এখন বিষয়টা হচ্ছে এদের পরবর্তী সময়ে এরা তো পাঁচটা মাত্র সাবজেক্ট এইচএস তে পড়ার সুযোগ পেয়েছিল। আজকে যদি তাদের অ্যাবসেন্স হয়ে যায়, মানে সাদা খাতা অলরেডি জমা দিয়ে এসছে, হ্যাঁ, তাহলে এদের তাহলে এইচএস রেজাল্ট কি হবে? এই নিয়ে তো এখানে আপনি তো মাস্টার মশাই আছে তো? হ্যাঁ, মাস্টার মশাই। নিয়ম কানুন জানি তো? না, না, নিয়ম কানুন জানি, কিন্তু আমাদের ছেলে মেয়েদের, না, আমরা আবেদন নিবেদন আমরা এতদিন আগে জানালাম, 9 মাস আগে জানালাম, তারপরেও কিছু সেখানে হয়নি স্যার। তাহলে আমরা এরপরে কি, কোন আশায় থাকবো বলুন? আমি বলছি, আপনি তো মাস্টার মশাই আছেন। হ্যাঁ, মাস্টার মশাই। এই যে জিনিসপত্র আছে, এটা কি এখানে ডিসাইড করা যাবে? আমাদের তো উপরে কথা বলতে হবে তো। এটা তো প্রশ্ন পেপার তো আমি লিখলাম না তো, আমি কি সেট করলাম এই প্রশ্ন পেপার? না, আপনি লিখেননি, কিন্তু আপনাকে কোশ্চেন পেপার কোথায় থেকে সেট হয়, আমি ওখানে কথা বলবো। ঠিক আছে, সেটাই। না, না, সেটা তো আপনি বলবেনই, কিন্তু কথাটা হচ্ছে তাহলে ছেলে মেয়েদেরকে কি বলবো আমরা? হয়ে যাবে, আমি দেখছি কি করা যাবে। না, না, সেটা তো এরকম ভাবে তো বলা হচ্ছে না। আপনার নাম কি আছে? কি নাম আছে আপনার? আমার নাম ভদ্র হেমব্রম। হ্যাঁ, আসুন তো, আপনি ভিতরে আসুন। মানে একজন? আসুন, আপনি আসুন। একজনই যাবে নাকি? স্যার, এখানে আমরা পরীক্ষা হলে গেছিলাম। আমরা ভাবছিলাম মনে হয় আমাদের সাঁওতালি মিডিয়ামে প্রশ্নটা আসবে। আমরা যোগাযোগ করছিলাম সবাই মিলে। আমাদের আগের বছরও 11-এ এরকম এসছিল, বাংলাতে এসছিল, বাংলাতে, হিন্দিতে আর ইংলিশে। কিন্তু আমরা এটাও মেনে নিয়েছিলাম যে স্যাররাও আমাদেরকে সাহায্য করেছিলেন, বুঝিয়ে দিয়েছিলেন, সেটাও লিখতে পেরেছিলাম। তারপরে আমরা ভাবছিলাম যে এখনও সাঁওতালি মিডিয়াম হবে মনে হয়। তারপরে যখন আমরা পরীক্ষা হলে দেখি আমাদের ইয়েতে নেই সাঁওতালিতে। তো এই। আজকে কত নম্বর পরীক্ষা ছিল? আজকে এটা 3 নম্বর। এর আগে যে কোশ্চেনগুলো ছিল, এগুলো কি সাঁওতালি ভাষায় উল্লেখ ছিল? হ্যাঁ, ও সাঁওতালি ভাষায় উল্লেখ ছিল। আজকে কি পরীক্ষা ছিল? আজকে ইভিএস ছিল। ওখানে ছিল না? না, আমাদের সাঁওতালিতে ছিল না, বাংলাতে ছিল, ইংলিশে ছিল আর হিন্দিতে ছিল। এখন কি চাইছো তোমরা? আমরা এটা নিয়ে বিডিও সাহেবের কাছে জানাবো, উনি কী বলছেন আমাদের। কি নাম তোমার? মিলন মুর্মু। কোন স্কুলের ছাত্র? নেকুড়সিনি সাঁওতালি মিডিয়াম। ᱡᱟᱦᱟᱸ ᱱᱮᱠᱩᱲᱥᱤᱱᱤ 10 ᱱᱚᱢᱵᱚᱨ ᱯᱤᱲ ᱯᱟᱨᱜᱟᱱᱟᱣᱟᱜ ᱛᱟᱹᱨᱤ ᱨᱮ ᱡᱟᱦᱟᱸ ᱱᱮᱠᱩᱲᱥᱤᱱᱤ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱥᱠᱩᱞ, ᱚᱱᱟ ᱥᱠᱩᱞ ᱨᱮᱱ HS ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ 16 ᱡᱚᱱ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱩᱱᱠᱩᱣᱟᱜ ᱛᱮᱦᱮᱧ ᱫᱚ ᱤᱱᱵᱷᱟᱨᱚᱱᱢᱮᱱᱴᱟᱞ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱚᱱᱟᱨᱮ ᱧᱮᱞ ᱧᱟᱢ ᱮᱱᱟ ᱡᱮ ᱵᱟᱝᱞᱟᱛᱮ ᱠᱚᱥᱪᱮᱱ ᱯᱮᱯᱟᱨ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱵᱟᱝᱞᱟ, ᱤᱝᱨᱮᱡᱤ ᱟᱨ ᱦᱤᱱᱫᱤ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱠᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱞᱮᱝᱜᱩᱭᱮᱡᱽ ᱞᱮᱠᱟᱛᱮ, ᱚᱱᱟ ᱞᱮᱝᱜᱩᱭᱮᱡᱽ ᱞᱮᱠᱟᱛᱮ ᱵᱟᱝ ᱦᱮᱡ ᱠᱷᱟᱹᱛᱤᱨ ᱟᱹᱰᱤ ᱫᱩᱠ ᱥᱟᱞᱟᱜ ᱜᱮ ᱩᱱᱠᱩ ᱨᱟᱹᱥᱠᱟᱹ ᱛᱮᱠᱚ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟ ᱡᱮ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱵᱚᱱ ᱮᱢᱟ, ᱟᱨ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱥᱮᱱᱴᱟᱨ ᱨᱮ ᱥᱮᱱ ᱠᱟᱛᱮ ᱠᱚ ᱧᱮᱞ ᱠᱮᱫᱟ ᱟᱠᱚᱣᱟᱜ ᱠᱚᱥᱪᱮᱱ ᱯᱮᱯᱟᱨ ᱵᱟᱝ ᱧᱟᱢ ᱠᱟᱛᱮ ᱮᱴᱟᱜ ᱠᱚᱥᱪᱮᱱ ᱯᱮᱯᱟᱨ ᱠᱚ ᱧᱟᱢ ᱠᱮᱫᱟ ᱠᱚ, ᱢᱟᱱᱮ ᱞᱮᱝᱜᱩᱭᱮᱡᱽ ᱞᱮᱠᱟᱛᱮ᱾ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱵᱟᱝ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱩᱱᱠᱩ ᱯᱚᱨᱤᱠᱠᱷᱟ ᱵᱟᱝ ᱠᱚ ᱮᱢ ᱫᱟᱲᱮ ᱟᱠᱟᱫᱟ᱾ ᱥᱩᱫᱷᱩ ᱧᱩᱛᱩᱢ ᱚᱞ ᱠᱟᱛᱮ ᱜᱮ, ᱨᱳᱞ ᱱᱟᱢᱵᱟᱨ ᱠᱚᱞ ᱠᱟᱛᱮ ᱜᱮ 3 ᱜᱷᱚᱱᱴᱟ ᱫᱩᱲᱩᱵ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱠᱚ ᱚᱰᱚᱠ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱦᱮᱡ ᱯᱚᱨᱮ ᱜᱮ ᱡᱮᱦᱮᱛᱩ ᱥᱠᱩᱞ ᱠᱚ ᱡᱟᱱᱟᱣ ᱟᱠᱟᱫᱟ, ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱛᱟᱠᱚ ᱠᱚ ᱡᱟᱱᱟᱣ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱱᱚᱰᱮ 10 ᱱᱚᱢᱵᱚᱨ ᱨᱮᱱ ᱯᱤᱲ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱢᱮᱱᱟᱭ ᱜᱮᱭᱟ, ᱢᱩᱞᱩᱠ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱮᱱᱟᱭ ᱜᱮᱭᱟ᱾ ᱟᱹᱞᱤᱧ ᱦᱚᱸ ᱴᱚᱞᱟ ᱨᱮᱱ ᱜᱚᱰᱮᱛ ᱞᱮᱠᱟᱛᱮ ᱞᱤᱧ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱰᱮ ᱡᱚᱠᱷᱚᱱ ᱵᱤᱰᱤᱳ ᱴᱷᱮᱱ ᱢᱟᱪᱮᱫ ᱠᱚ ᱟᱛᱮ ᱞᱮ ᱦᱮᱡ ᱞᱮᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱵᱤᱰᱤᱳ ᱴᱷᱮᱱ ᱦᱮᱡ ᱠᱟᱛᱮ ᱞᱮ ᱧᱮᱞ ᱠᱮᱫᱼᱟ ᱱᱚᱰᱮ ᱮᱰᱤᱮᱢ ᱟᱨ ᱰᱤᱮᱢ ᱠᱤᱱ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ᱾ ᱩᱱᱠᱤᱱ ᱦᱚᱸ ᱱᱚᱰᱮ ᱞᱮ ᱡᱟᱸᱜᱮ ᱠᱮᱫ ᱠᱤᱱᱟ᱾ ᱡᱟᱸᱜᱮ ᱛᱟᱨᱟ ᱛᱮᱜᱮ ᱱᱚᱰᱮ ᱨᱚᱯᱚᱲ ᱜᱚᱴᱟ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱡᱮ ᱱᱚᱣᱟ ᱥᱚᱞᱤᱭᱩᱥᱚᱱ ᱦᱚᱨᱟ ᱫᱚ ᱦᱟᱸᱜ ᱚᱰᱚᱠᱟᱭ᱾ ᱞᱟᱹᱴᱩ ᱢᱟᱪᱮᱫ ᱥᱟᱶ ᱦᱚᱸ ᱨᱚᱯᱚᱲ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱚᱱᱟ ᱠᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱮ ᱛᱮᱦᱮᱧ ᱫᱚ ᱧᱤᱫᱟᱹ ᱦᱚᱸ ᱧᱤᱫᱟᱹ ᱜᱚᱫ ᱮᱱ ᱜᱮᱭᱟ᱾ ᱟᱹᱰᱤ ᱫᱩᱠ ᱥᱟᱞᱟᱜ ᱛᱮ ᱱᱚᱰᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱢᱟᱹᱭ ᱵᱟᱹᱵᱩ ᱛᱟᱠᱚ, ᱱᱩᱠᱩ ᱟᱨᱚ ᱯᱨᱤᱯᱟᱨᱮᱥᱚᱱ ᱠᱚ ᱦᱟᱛᱟᱣᱟ ᱥᱮᱱ ᱠᱟᱛᱮ ᱜᱮ ᱦᱟᱸᱜ᱾ ᱟᱫᱚ ᱚᱱᱟ ᱠᱚᱜᱮ ᱦᱮᱡ ᱵᱟᱠᱷᱨᱟ ᱛᱮᱜᱮ ᱵᱞᱚᱠ ᱛᱮᱞᱮ ᱦᱮᱡ ᱞᱮᱱᱟ᱾ ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾